আসসালামু আলাইকুম। কিলা আছইন আপনারা সব? আশা করি আপনারা সব ভালাউ আছইন। আর আলহামদুলিল্লাহ, আমরাও সব ভালা আছি। কত মানুষে রিকোয়েস্ট কররা সিলেটি ভাষায় ব্লগ করবার লাই, আফা সিলেটি মাতউক্কা। তো আইজ চিন্তা করলাম আইজকুর ব্লগটা আমি সিলেটিউ মাতমু। আর আপনারা তো জানইনউ, অনেকে হয়তো জানইন, আমি যে সময় আমার চ্যানেল খুলছিলাম, তখন সিলেটি ভাষায়ও আমি মাততাম। বাক্কা বউত ভিডিও আমার বা রান্দার ভিডিও আছে আমার, সিলেটি ভাষায় মাতিয়াও বানাইছি। আর হি সময়ও কত আমার গেছে রিকোয়েস্ট আইতো শুদ্ধ ভাষায় মাতবার লাগি, ওটার লাগিও শুদ্ধ ভাষায় মাতা আরম্ভ করছিলাম। আর শুদ্ধ ভাষা তো প্রায় সব মানুষেও বুঝইন, ওটার লাগিও আমি শুদ্ধ ভাষায় আরম্ভ করি দিছিলাম। আর অনেক ভিউয়ার্স আপা ভাইয়ারাও আমারে রিকোয়েস্ট কররা খালি সিলেটি ভাষায় ব্লগ করবার লাগি। তো তার লাগি আমি চিন্তা করলাম আইজকুর ব্লগটা আমি সিলেটিও বানাই। আশা করি ভালা লাগবো। যারা আমারে প্রায় ব্লগও রিকোয়েস্ট কররা বা কইরা আমারে সিলেটি ভাষায় ব্লগ বানাইবার লাগি, আশা করি তারার কাছে ভালা লাগবো। আর ভিডিওর উপরর ফটো দেখিয়া তো আপনারা বুঝিলাইছইন আইজ আমরা কই যাইরাম। আইজ আমরা যাইরাম কনকপুর পার্ক বা Dubai fun city, যেটা নতুন অইছে। মৌলভীবাজার যারা থাকইন, তারা তো জানইনউ, সিলেট যাবার পথে কনকপুর একটা জাগা আছে, আর অনর মাঝে একটা পার্ক অইছে হুনছি, সবে খালি মাতরা। আর চাইরোবায় ফটো, ভিডিও ওটাও দেখছি। আর বাইচ্চাইন তো আসলে আওয়ার বাদে বেশি কুনুখানো লইয়া বারাইছি না, আর তারাও যাইতা চাইরা। তো কয়দিন ধরিও ভাবছিলাম যাইমু, তো আইজ আমরা রওয়ানা দিলাম আর কি। আর বাক্কা কতজনেও আমারে কত রিকোয়েস্ট করছইন যাতে রাস্তাঘাট সবটা আরও বেশি করি দেখাই। আসলে নিজর জেলা, নিজর টাউন দেখতে সবরউ ভালা লাগে। আমিও যে আইছি চাইরোবায় ঘুরতাম, আমার অত ভালা লাগের আসলে বুঝানির মতো নায়। আর ইতা রাস্তাঘাট সবতো তো কত আওয়া যাওয়া করছি, আর অখন তো ইতা স্মৃতির লাখান অইগেছে। আর অখন হাছা হাছাউ যখন ইতা রাস্তা বায় যাইরাম, আসলে অত ভালা লাগের কিতা কইতাম। যারা দেখবার লাই রিকোয়েস্ট করছইন, তারার গেছে তো ভালা লাগবোই। আমরা আইছি প্রায় পার্কর কান্দাতউ আইছি, একটু পরেউ দেখতা পারবা। অনেকেউ তো দেখছইন আমি বাই রোডে ঢাকা থাকি মৌলভীবাজার পর্যন্ত আইছি। আর ই রাস্তা বায় আর গেছি না, সিলেট বার কুনুখানো গেছি না ইবায়দি। আর আইজ অত বছর বাদে ইবায়দি যাইরাম, ইতা রাস্তাঘাট দেখি আমারও আসলে যে ভালা লাগের। অত বছর বাদে আইছি বা অউ রাস্তা দিয়া যাইরাম, আমার অত ভালা লাগের। আইছি আমরা পার্কর সামনেউ, মৌলভীবাজার থাকি সিলেট যাবার পথে আতর ডাইন সাইডেদি পড়বো ই জাগাটা, দেখতাউ পাররা আউটসাইড কিলা লাগের। আর অখন দেখতা পাররা অনো আছে গেইটো হামাইবার আগেউ দেখরা প্রবেশপথ, অন থাকি টিকিট লওয়া লাগবো। একজনে 50 টেকা করি টিকিট, আর ছোটো বাইচ্চাইন 2 বছরর নিচে তারার ফ্রি। তো টিকিট লইয়া আমরা অউ গেইট দিয়া ভিতরে হামাই যাইমু। গেইটর ফাঁকেদি থুড়া দেখরাম ভিতরর সাইড, আর যে ভালা লাগের দেখিয়া, সুন্দরও লাগের। আর নতুন যে সময় কুনতা বানানি অয়, রং টং সবটা সুন্দর থাকে, আর দেখতে আসলে খুব ভালা লাগে। আমারও যে ভালা লাগের ই বাজু দেখিয়া। ভিতরে হামাইয়াও আরও যে ভালা লাগছে। দেশর বা প্রবাসী বউত মানুষও আছইন, বাক্কা মানুষও আছলা, খুব ভালা লাগছে। আর বাইচ্চাইন তো কয়দিন ধরি বেড়াইতা চাইরা বা পার্কর নাম হুনিয়া তারাও আইতা চাইছলা, তো তারাও আসলে আইয়া খুব খুশি অইছে। ভিতরে আইয়া কুনু রাইডো উঠতে অইলে 40 টেকা করি টিকিট লওয়া লাগে, এক একটা রাইড 40 টেকা করি। দূরই দেখতা পাররা আকাশ মেঘলা অইতা আছে, অইলে মেঘও দিছে না, বাক্কা গরমও আছলো, খালি দূরই আর কি মেঘলা আকাশ দেখা যার। হামজা তো ইনো আইয়া যে খুশি, চাইরোবায় দৌড়াদৌড়ি করতো চার, আর যিতা যিতা চড়তো চায়, সবটা তো টিকিট আনিয়া দিছি তারে, হে উঠছে। আমার মোবাইলর মাঝে দেশো আওয়ার বাদর আরও বাক্কা ভিডিও ক্লিপ অকল আছে, তো সবটা আমি অবশ্য শেয়ার করতাম পারলাম না, আসলে সময়ও অর না। আর পার্কও গেছিলাম, ই ভিডিওটা আমি ভাবলাম শেয়ার করিলাই। কেনে বাক্কা মানুষও আছইন অখন, বিদেশি মানুষ অকল দেশো, হলিডে তো শেষ অই যার, স্কুল খুলার টাইম আইয়র, যাইবাগি। তো চিন্তা করলাম ভিডিওটা ছাড়ি দেই, ফের ভালা লাগলে যাইতা পারইন। যাইবা আপনারা, গেলে আশা করি ভালা লাগবো, বাইচ্চাইন্তেও খুব ভালা পাইবা। আমার ভালা লাগছে, আমার বাইচ্চাইন্তেও ভালা পাইছইন, যারা আমরা গেছলাম সবেউ আসলে ভালা পাইছি। অতার লাগিউ কইরাম, আপনারা গেলেও আপনারার আশা করি ভালাউ লাগবো। আর আমার যেটা ভালা লাগে বা নিজর লাগি ভালা মনো করি, অতাউ আপনাইন্তরে কই। অনেকেউ হয়তো নাম হুনছইন, আর অনেকে দেখিলাইছইন, আর কেউ হয়তো দেখছইন না এবো। অতার লাগি বালা করি একটু রেকর্ড করলাম, কই আপনারা দেখবা, দেখলে বালা লাগবো। আর যারা হয়তো অখন দেশো নাই, আরও অনেকেউ সামনেদি আইবা বিদেশ থাকি, তারাও আইয়া দেখতা পারবা। আসলে বালা লাগবো আইলে, অতার লাগিউ দেখাইরাম। বাক্কা বউত সময়ও আমি রেকর্ড করছিলাম, আর ইটারে এডিট করিয়া কাটতে কাটতে আমি ভিডিওটারে ছোটো বানাইছি, কেননা বুঝরাও তো পার্ক জাগা আর কত মানুষর ভিড়। তো আমি চেষ্টা করছি আর কি, যাতে বারা মানুষ কম করি রেকর্ড করা যায় বা তারারে এডিট করিয়া আমি করাই দিছি। আমি আর বেশি কুন্তা মাততাম না, আপনারা খালি দেখউক্কা পার্ক। ছোটোর দোকানও আছে, অন থাকি drinks, ice cream বা সুইট ইতাও কিনতা পারবা। আর সামনে তারার দেখতা পাররা চেয়ার টেবুলও আছে, অনো আইয়া বইয়া খাইতেও পারবা। আমরাও ice cream, drink ওতা কিনিয়া অনো বইয়া খাইছি। আর ই দোকান থাকায় আসলে যে বালা অইছে, কেনে যে গরম ইনর মাঝে যে গরম লাগছে, আর ড্রিঙ্কও, ঠান্ডা ড্রিঙ্ক খাইতে পারলে ড্রিঙ্ক, পানি, আইসক্রিম ইতা থাকায় আসলে খুব ভালা অইছে। একটু খাইলে একটু শান্তি মিলে। আর দেখতা পাররা এক সাইডেদি সুইমিং পুলও আছে, আর হি সাইড আলগা করি আবার ওয়ালও দেওয়া, গেইটও লাগানি আছে। আর হামজায় দেখিও কিন্তু অখন পাগল অই গেছে, হে সুইমিংও যাইতো। আর আমার অখন লাগের বাক্কা মিস্টেক করি লাইছি, আগে আসলে বালা করি জানতাম না, যদি সুইমিংর কাপড় ওতা লইয়া আইতাম আর একটু আগে আইতাম, তে তারে অনো সুইমিংর ভিতরে দিতাম পারলাম নে। একলগে আইছি, তারা যাইতাগি চাইরা। আর আমি দেখিলাইছি সবতা, এর বাদেও আমি একটু বার চাইরাম, কই দেখিলাই যে সময় আন্দাইর অই যাইবো, লাইট উইট জ্বালাইবা, চাইরোবায় লাইট জ্বালানি অইবো, ই সময় দেখতে আরো লাখান লাগবো। তাইলে আসলে আমরার দেখা ঘুরা শেষ অই গেছে, এর বাদে থুড়া বার চাইরাম, কই আন্দাইর অইয়া হারলে লাইট জ্বালাইলে কিলা লাগে দেখতাম। সব জাগাও আসলে দিনর আলোত এক লাখান সুন্দর লাগে, আবার রাইত দেখা যায় লাইট উইট জ্বালাইয়া হারলে আরক লাখান লাগে। ওতার লাগি কই আইছি যখন দেখিলাই, দুইও লাখানও দেখিলাই কিলা লাগে। এখানে ও আইছি, আর কুনদিন আইমু না আইমু, ইতার তো কুনু ঠিক নাই। আর অখন আসলে আইয়া থুড়া পস্তাইরামও, কেনে হামজা সুইমিংও যাইতো চার, আগে খেয়াল করছি না বা চিন্তা করছি না, সুইমিংর কাপড় লইয়া আইলে বা কুন্তা লইয়া আইলে তারে অনো সুইমিংও দিতাম পারলাম নে। হে তো আরক দিন আইতো করি পাগল, খালি আমারে কর আরক দিন কুন দিন যাইতো, রাইত আইয়াও কর আরকবার যাইতো, পরর দিনও খালি কইরো আরকবার হে যাইতো, সুইমিং করতো। তো থুড়া বাদ লাগের, কই লইয়া আইলে তো বাক্কা হে কত সময় এনজয় করতো পারলো নে। আর আসলে তো জানিও না। আর আপনারা যদি কেউ আইন আর কি, অলা চেষ্টা করবা সুইমিংর প্রিপারেশন লইয়া আইলে আশা করি বালাও লাগবো। এরপরেও আপনারার ইচ্ছা, আমি যেটা আর কি বালা মনো কররাম বা যেটা করলাম নে, অলাখান আপনারান্তরে কইরাম। দিনর থুড়া দৃশ্য আর রাইতকুর থুড়া দৃশ্য আপনাইনতর লগে শেয়ার করলাম। আশা করি আপনারারও ভালা লাগবো। আর আরেকটা কথা, যেহেতু পার্ক বুঝতেও পাররা বউত মানুষ ইনো আছইন, আর আমি আসলে চেষ্টা করছি যাতে বারা কুনু মানুষর ফেস না আয় বা না দেখা যায়। এরপরও যদি কেউর ফেস দেখা যায় বা কেউ মাইন্ড করইন, ইতার লাগি আমি সরি, কুন্তা মনো করবা না প্লিজ। দেখতা পাররা আবার আন্দাইর অইগেছে, মনে হয় কারেন্ট গেছিল কি, দেখতা পাররা আবার আইছে কারেন্ট, তো আবার লাইটও জ্বলি গেছে। বাক্কা সময় আছিলাম, অখন আমরা যাইমুগি। ছোটো আর একটা দোকানও আছে, ওটা তো দেখরা, ওটা খেলনা, ওটা বেচা অর। তো হামজায় দেখতো চাইরো, আমিও কই লইয়া যাই দেখি কুন্তা কিনে যদি তে কিনবো নে।